ซึ่งอยู่แดนไกล จากคณะสงฆ์เชียงใหม่ ที่ได้ตั้งใจเทศน์กลอน ป่านนี้ศรัทธาหลับหรือยัง หรือกำลังฟังคลื่นนี้กันอยู่หนอ ขอจงตั้งใจฟังให้เพียงพอ ฟังด้วยหัวใจจดจ่อ อย่าท้อและถอยเลย คืนไหนถ้ามีเวลาว่าง จดหมายมาบ้าง อย่าทำเงียบเฉย หรือโทรศัพท์เข้ามาติชมเชย ถามปัญหาเถิดเอ่ย จะเฉลยให้สุนทร ฝากธรรมนี้มาช่วยย้ำเตือน อย่าลืมอย่าเลือนน้ำคำที่พร่ำสอน สังคมวุ่นวายสุดแสนอาวรณ์ หวั่นกลัวโลกจะรุ่มร้อน หวั่นธรรมจะลับลอย คืนไหนถ้ามีเวลาว่าง จดหมายมาบ้าง อย่าทำเงียบเฉย หรือโทรศัพท์เข้ามาติชมเชย ถามปัญหาเถิดเอ่ย จะเฉลยให้สุนทร ฝากธรรมนี้มาช่วยย้ำเตือน อย่าลืมอย่าเลือนน้ำคำที่พร่ำสอน สังคมวุ่นวายสุดแสนอาวรณ์ หวั่นกลัวโลกจะรุ่มร้อน หวั่นธรรมจะลับลอย ขอเจริญสุข ป้อแม่ปี้น้องศรัทธาญาติโยม อันเป๋นกัลยาณมิตรกัลยาณธรรม อันเป๋นตี้ฮักตี้นับถือของตุ๊เจ้าทุกท่านทุกคน วันนี้รายการธรรมะก่อนนอน ณ ทางสถานีวิทยุ คลื่น 104.50 ของวัดฝายหิน อำเภอเมือง จังหวัดเชียงใหม่ วันนี้ตรงกับวันอังคาร ทุกวันอังคาร ตั้งแต่เวลาบ่าเดี่ยวนี้เป๋นต้นไป อาตมาภาพ ตุ๊เจ้าวัดหนองตอง หางดง จังหวัดเชียงใหม่ หมายเลขโทรศัพท์ 081-950-3471 ก็จะไปกึ๊ดเอาเป๋นอันอื่นอันไก๋เน่อ เบอร์โทรตี้ญาติโยมขอไปก็บอก ไม่ขอก็ไม่บอก 081-950-3471 ก็เป๋นเบอร์โทรของตุ๊เจ้า แต่บางครั้งก็บ่ใจ้ตุ๊เจ้าฮับ อาจจะเป๋นเณรก็ได้ คนขับรถก็ได้ ญาติๆ ก็ได้ ส่วนมากตุ๊เจ้าก็บ่ค่อยเอาไว้กับตั๋วกับต๋น โยมตังหลาย ต้องขออนุโมทนาขอบใจ๋ ต่อญาติต่อโยมทุกท่านทุกคน ตี้ได้ติดต๋ามฟังรายก๋านธรรมะก่อนนอน ณ ตางสถานีวิทยุแห่งนี้ ขอบใจ๋นักๆ ขอบใจ๋หลายๆ ตี้บ่ละ บ่ห่าง บ่หนี บ่จากกั๋นไป ฟังธรรมะเป๋นประจ๋ำ อย่างใดก็ต๋าม ต้องขออนุโมทนาน้ำจิตน้ำใจ๋ของเจ้าหน้าตี้ จะเป๋นฝ่ายบรรพชิตคฤหัสถ์ก็ต๋าม ตี้ได้ทุ่มเททุกสิ่งทุกอย่าง เกี่ยวกับรายก๋านธรรมะ เปิดเทปเสียงธรรมะ หื้อแก่ญาติแก่โยม ตี้อยู่ตางบ้านตางจองได้ฮับฟังกั๋น มีป้อออกแม่ออกหลายท่านหลายคนตี้ฟังธรรมะต๋อนดึกตั้งแต่ 4 ทุ่มหรือ 10 โมงเมื่อคืน ทั้งตี้เป๋นเวลาตี้ญาติโยมจะต้องพักผ่อนกั๋น นอนหลับกั๋น เพราะเมื่อวันนั้นไปทำก๋านทำงานกั๋นก็อิดก็อ่อนก็หิว แต่ว่าญาติโยมจิตใจ๋เข้มแข็งมาก จิตใจ๋ตั้งมั่นเป๋นสมาธิดี ฟังธรรมะแล้วก้อยนอน ก้อยพักผ่อน ก้อยหลับกั๋น ก็เรียกว่าปลูกจิตใจ๋นั้น ฝังลึกในเรื่องของศาสนกำสอน ในตางพุทธศาสนา บ่ว่าตุ๊เจ้าต๋นไหนต๋นใดมาออกรายก๋านญาติโยมก็ฟัง จะเป๋นคฤหัสถ์ จะเป๋นจาวบ้าน มาอู้มาจ๋าเรื่องธรรมะ ญาติโยมก็ฟัง เนี่ย อาตมาเอง ซึ้งในน้ำจิตน้ำใจ๋ของญาติโยมปี้น้องชาวพุทธ ตี้เฮาทุกคนนั้น บ่หลุดบ่ห่างไก๋จากธรรมะ ตุ๊เจ้าต้องขอขอบใจ๋อีกครั้งนึ่ง ระยะนี้ฟ้าฝนมันตก ฝนตกบางท่านบางคนก็ดีอกดีใจ๋ 100% นี่ชอบใจ๋อยู่ประมาณ 30-40% อีก 60-70% นั้น ป้อออกแม่ออกตี้ก๊าขาย บ่ว่าร้านอาหารกา ร้านขายของชำกา ร้านก๊าใหญ่ๆ ก๊าน้อย ก๊าปานก๋างก็ต๋าม ปี้น้องตี้ปลูกพืชผลก๋านเกษตร อย่างเวลาเนี้ยก่ำลังเก็บลำไย คนจ้าง เซาะหาลูกจ้างก็ยาก จ้างไซร้จ้างขึ้น ก้าจ้างก็สูง แถมปอราคาลำไยก็ต่ำ ตกต่ำ A บวก A A กับ B กับ C ซ้ำหาย แต่ค่ำมีค่า สวนตึงสวน กึ๊ดไปกึ๊ดมา กุ้มกับปุ๋ยกับยา บางทีขาดทุนตวยแถม ผลของลำไยนั้นก็หน่วยน้อย A บวก A แต่ค่ำมี ฝนซ้ำมาตกหำ ลำไยก็ดำก็แตก โยมตังหลาย ระยะนี้ท่านเหล่านี้บ่ค่อยชอบละ ตี้มีฝนตกติดกั๋นอย่างนี้ ลองมันตกมาสิสิสิ ลำไยดำ แดดออกปุ๊บ แตกปั๊บ ร่วงปุ๊บ อันตี้ชอบตี้เปิ้นบ่ไปตี้ไหน อยู่ตี้บ้าน หรือบ่อั้นก็ไปตี้หั้นตี้นี่ ก็บ่ต้องเดือดร้อน แต่ก๋านเดินทางนั้นเดือดร้อน อีกประก๋านนึ่ง ขอเตือนสติว่าจะเดินตางไปเหนือใต้ตกออก ขี่รถขี่ลา ขับรถขับรานั้นก็จงมีสติ อย่าไปประมาท อย่าไปประมาท ขาดสติประมาทพลาดนั้นถึงแก่ต๋ายได้ สูญเสียอวัยวะได้ ต๋ายได้ อย่าไปคิดว่าถนนเส้นนี้ ตางเส้นนี้ ไปมา ไปมา บ่ฮู้กี่ร้อยกี่ปันรอบ กี่ปันครั้งละ บ่เป๋นหยัง ก็เตื้อเฮาก็บ่เป๋นหยังนะ ขนาดมันอยู่หลายปู๊นแต๊ๆ เลนปู๊น มันยังกระโดดข้ามเกาะก๋าง มาจนมาทับจ๋นได้ ก็อย่าได้ประมาทก็แล้วกั๋นญาติโยม ถ้าคิดว่าเพลียก็พักผ่อนเนี่ย ใค่หลับก็หลับเนี่ย เวลาใดพร้อมทั้งก๋ายทั้งใจ๋ ก็ก้อยไป ถ้าบ่พร้อมอย่าออกไปเด็ดขาด ยิ่งเดินทางไก๋ก็ต๋าม ใก้ก็ต๋าม อย่าไปคิดว่าไปละปูนจะหาไก๋ ไปเจียงใหม่ก็จะหาไก๋ ลุกนี่ไปบ้านหั้นก็ 2-3 กิโล อย่าคิด อันเนี้ยคือความประมาท ออกไปกำเดียวบ่ได้ ป๊นประตู๋บ้านไปสักกำ ตุ้ม ฮู้ข่าวกั๋น ก็มันก้าออกไปบ่าเดี่ยวเนี่ย มันเป๋นจาใดไปจนเสาไฟฟ้า เป๋นจาใดไปจนต้นไม้น่ะ เป๋นจาใดไปจนกั๋นน่ะ โอ้ ถ้ามันบ่ออกไปนี่มันบ่ต๋าย มันบ่เจ็บนะ เนี่ยญาติโยมตังหลาย เมื่อความสูญเสียเกิดขึ้น เฮาทุกคนนั้นจะอู้กั๋นเป๋นเสียงเดียวว่า ประมาท มันก็สายเกินไป ฉะนั้นป้อออกแม่ออกญาติโยมตังหลาย ระยะนี้ฝนตก ถนนมันมื่นมันลื่น ต้องระมัดระวัง อีกประก๋านนึ่ง ก๋านแต่งเนื้อแต่งตั๋ว ก็เป๋นเรื่องตี้ทุกคนก็มีสิทธิ์ ระยะนี้ใส่ทองไปไหนบ่ได้เน่อ บ่ต้องไปอวดหื้อใผญาติโยมว่าตั๋วเองนะร่ำรวยมีเงินมีทอง มีสร้อยคอสร้อยแขนหลายบาทน้ำหนัก ทองแปงนะ บ่ได้ มันปาดคอได้นะ มันกระชากได้นะ ขนาดอยู่ในตู้ในร้านขายทองมันยังเอาได้ ว่าแม่ญิง ว่าป้อจาย หันหน้าบ่หันใจ๋ เพราะคนเฮายุคปัจจุบันเนี่ย เรื่องศีลธรรม เรื่องบาป เรื่องกรรมเนี่ย เขาบ่กึ๊ดละ เขาบ่กั๋ว เขาจะเอาจีวิตรอด เพราะบางต้านบางคนก็ฮู้กั๋นนะ ก๋านทำมาหากิ๋นมันฝืดเคือง มันลำบาก รายได้บ่ปอกับรายจ่าย ไหนก้ารถก้าราลูก ไหนก้าเฮียนลูก ก้าเทอม ก้าหนังสือหนังหา ก้าชุด ก้าจ่ายประจ๋ำวัน วันไหนตกจะเป๋น 300-500 เดือน 10,000 กว่าบาท ญาติโยมตังหลาย มันเซาะตี้ไหนบ่ตัน จิตใจ๋ของมันก็เลยต่ำแหละ มันต้องเอาจีวิตรอด แต่มันไปบ่รอด ปล้นร้านทองพ่อง กระชากสร้อยพ่อง เพราะเหตุใดโยมตังหลาย ส่วนมากมีตาพิเศษ กู้ตี้กู้ตางเนี่ย ก็จะมีวงจรปิด ขนาดรถจนกั๋นเนี่ย มันยังฮู้เนาะ รถใผหมายเลขทะเบียนอะหยัง หรือบ่อั้นญาติโยมปล้นจี้กั๋นตี้ไหนอะ จะปิดหน้าขนาดไหน เปิ้นก็ยังฮู้ ไปถนนเส้นใด มันไปตางไหนนี่นะ เพราะมันมีวงจรหมด ตาวิเศษเห็นนะ ผ่อตางแยกสนามบินนั่นก็จ้องทุกมุมเลย ต๋ามถนนหนตางนี่โยมตังหลาย แม้แต่ในบ้าน แม้แต่ในวัดก็จ๋ำเป๋นต้องติดอะ อาตมาเองก็ติดหมด คุณจะเข้าประตู๋วัดมุมใดหันหมด ตึงเข้าตึงออก คุณจะขึ้นศาลาขึ้นกุฏิ จะไปหาตุ๊เจ้า จะไปบนวิหาร มันก็ต้องฮู้ต้องหันทุกมุมทุกซอก ญาติโยมตังหลาย ถนนหนตางหน้าวัดก็มี ตี้หั้นตี้นี่ก็มี ตาวิเศษเห็นนะ เตื้อเจ้าของมันบ่หัน แต่ตาวิเศษมันหัน โอ้ ตั๋วนี้จ้วยจับคนร้ายได้นักโลเนาะ 100% นี่เป๋น 60-70% น่ะ ตี้ไปจับจะจะเจ๋งๆ มันยาก แล้วก็คลิปเขาถ่ายไว้แถม โอ้ นัก ฉะนั้นญาติโยมตังหลาย เฮาประมาทตึงบ่ได้ มีสร้อย มีหยัง มีแหวน มีหยังก็เก็บไว้ก่อนนะ มัน อตร มันอันตราย จต ตจ ตุ๊เจ้าขอฝากไว้ก็แล้วกั๋นนะ แต่ก็เป๋นสิทธิของโยมเน่อ ก็ตุ๊ซื้อมามันก็ต้องใส่ ก็แม่นเนาะ ต้องใส่อะ ถ้าบ่ใส่จะซื้อมาเยียะหยัง ก็โอ๊ย แม่นนะกะ ถ้าซื้อมาบ่ใส่จะซื้อมาเยียะหยัง เสียเวลา แม่น แต่ว่ากาลเวลานั้นมันเปลี่ยนแปลงได้ ถ้าเอาใส่ไปน้ำหนัก 5-6 บาทเนี่ย มันตึ๊ดไปกำเดียวหายแซบ บาทละ 30,000 3 5 15 150,000 ละ มันก็สบายละ เฮาก็เสียก๋ำลังจิตก๋ำลังใจ๋หมดละ นั่งอยู่เหงากกงก เศร้าเพราะตั้งอยู่ในความประมาท นี่ตุ๊เจ้าก็ฝากไว้กับญาติกับโยม คนในสังคมปัจจุบันเนี่ย มันบ่กั๋วบาป มันบ่กั๋วกรรมหยังเนาะ ขนาดของวัดมันยังเอา ของวัดมันยังเอา นับประสาหยังของญาติโยมมันจะมาเอา ตุ๊เจ้าก็คนนี่เหรอ เอ๊ะ มันก็กึ๊ดอย่างอั้นล่ะ โอ้ มันอู้ยาก คนปัจจุบันเนี่ยอู้ยาก อู้ยาก อู้ยาก เพราะคนมันนัก แต่ก่อนยังมีเรื่องราวอี้ปะล้ำบ่เหลือ ก็คนมันน้อยอะ ความเจริญอะหยังมันก็บ่อย่างอี้ลูก บ่าเดี่ยวด้านวัตถุมันเจริญอะ แต่คนแต่ก่อนด้านวัตถุมันบ่เจริญ จิตใจ๋ของคนแต่ก่อนก็ไปวัดไปวา วันศีลวันธรรมนี่ โธ่ ไปค้อนกั๋นวัดปุ้น กี่ห้องงายก็ไปวัดกั๋นละ เดี๋ยวนี้มีตางอะ ประกาศไมค์ปะลุหมูกี่ตั๋ว บ่านึ่งก๋ายไปก๋ายมา ขนาดวันศีลแต๊ๆ ขึ้น 8 ค่ำ แฮม 8 ค่ำ เดือนดับเดือนเพ็ง ต๋ามันตึงบ่เล็งมาวัด มันไปตี้อื่นหมด แต่ก่อนวันศีลวันธรรมนี่ญาติโยม วันดานี่ปะโต้ เซาะดอกกั๋น ขอดอกหน้อยเน่อ ขอดอกด้ายหน้อยเน่อ ขอดอกมะลิหน้อยเน่อ ขอดอกนั้น ขอดอกนี้ ดอกใบโสนหน้อยเน่อ ปะเลอะแต่ละบ้านปลูกดอก เอาไว้หื้อกั๋นใส่ขันดอกไปวัด อันนี้เยียะหยังกิ๋น ห่อนึ่งกา ขนมกา แป๋งหยัง เอา วันนี้ห่อขนมจ๊อก ขนมอั่ว เขาว่าขนมเตียน ลอตางใต้เปิ้นอู้อย่างอั้น ห่อข้าวต้มก๊วย ข้าวต้มถั่ว ข้าวต้มงา ข้าวต้มป๊าวกะทิ นี่ แป๋งขนมปาด แป๋งขนมหน้าไม้ แป๋งข้าวหวีตู๋ โด เตรียมพร้อมลอ ห่อนึ่งไก่นี่เป๋นปื๊นอะ ก่อนนี่นะ เออ อันใดเป๋นตับเป๋นไต มันเอาเข็มกะลัดซุกไว้สองอัน เอาไว้กิ๋นตี้บ้าน กั๋วหลันไปวัด ป้อออกแม่ออกญาติโยม เดี๋ยวยาก ก่อนนี้เสียงมองนี่ ปะโถ กิ๋นข้าวงายแล้ว พอกิ๋นข้าวตอนแล้วเปิ้น แต่ก่อนมันต๋ำข้าวแป้งกั๋นลอ กิ๋นข้าวตอนแล้วห่อกั๋นแล้วลอ เตรียมตั๋วจะไปวัดไปวาล่ะ ผัวก็จวนเมีย เมียก็จวนผัว บางเตื้อก็เอาลูกเต้าไป มันตึงต๋ามถนนหนตางเตียวกั๋นโละ โละ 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 บ่าเดี่ยวเหมือนจะหันเนี่ยคน ของตังหลายก็ไปซื้อเซเว่นปุ้น ร้านสะดวกปุ้น ก็ยังดีนะ มีคนแป๋งไปขายอยู่นะ ห่อนึ่งแก๋งฮังเลนี่ก็ค่อยยากละเอียด มาตึงไปวัดอด อด อด แต่ก่อนวิหารหนองตองหลังนั้นนะ มันเต็มหมดละ ล้นไปเบียดก๋างข่วงวัดปุ้น แป๋งวิหารใหญ่ขึ้นมาบ่ค่อยเต็มแล้วเฮ้ย บ่ว่าวัดไหนว่าวัดใดอะ ญาติโยมนะ เตื้อก็อยู่แมะวัดนั่นนะ ประตู๋วัด ประตู๋บ้านเนี่ยรอกั๋นอยู่หั้นนะ บางเตื้อก็ประตู๋บ้านก็ติดกับแดนวัดอั้นนะ ก๋ำแปงอั้นนะ ตุ๊หลวงอุตส่าห์บกก๋ำแปงหื้อ เข้าได้ออกได้อย่างสะดวกสบาย มันก็ตึงมานะ ถามว่าไปไหน มันก็บ่ไปไหนนะ อยู่ใก้วัดแต๊ แต่ห่างจะเป๋นร้อยเป๋นปันกิโลปู้น มันมีลอ หลายวัดหลายวาตึงเป๋นอย่างเงี้ย หลายบ้าน คนแต่ก่อนก๋านงานมันบ่นักเหมือนคนสมัยเดี่ยว บ่มีโรงงานอุตสาหกรรมอะหยังเนาะ มีก๋านมีงานวัดแต่ละครั้ง กลุ่มหนุ่มกลุ่มสาว ปู๊ด ตุ๊ด ตุ๊ด ไปค้อนกั๋นตี้วัด วันศีลนี่กิ๋นข้าวงายไปวัดหั้น หลังจากเมื่อเจ๊าใส่บาตรกิ๋นข้าวงาย ปากั๋นไป ไปฟังตุ๊เจ้าเตสน์ เณรเตสน์ มันตึงเต็มวิหารนะ แลงมาก็มาไหว้พระสวดมนต์ มาฮักษาศีล เจริญเมตต๋าภาวนาแถม นอนวัดน่ะแม่เป๋นเจ้าเหียเต๊อะนัก บ่าเดี่ยวนี้หาคนนอนยาก เอาไปถาม มีคนนอนวัดหลายก่อ มีสักคนน่ะ ตุ๊ลุง ปู๊นเนาะ มีสองคนน่ะ สามคนน่ะ สมัยก่อน 20 30 40 50 ลูก บ่าเดี่ยวอำเภอหางดงตี้ลองสำรวจดู มีวัดเดียวน่ะ จ๋นมีตี้นอน ปู๊น วัดบ้านกาดปู๊น เดชดำรงเนี่ย ตุ๊เจ้าอู้ฟัง ป้อครับ เข้าพรรษาปี๋นี้คนนอนวัดนักขนาดละ จ๋นมีตี้นอนนะครับ เพราะใด เปิ้นแป๋งวิหาร ศาลามีสองหลัง เต็มหมด หมู่ตี้ผิดหวังก็ปกผ้าปกพอกสาด ปิ๊กบ้านเนี่ย ก่อนนี้มาเตสน์ มาฟังธรรมนี่ มันตึงเอาสาดมาตวยลอ หมอนมีในฮะ ผ้าห่มมีใน ลูกเต้าเปิ้นเอามาส่ง แบกมาส่งกั๋น ปาละอ่อนเข้าวัดเข้าวาตวย เดี๋ยวมันหายแซบหายสอยไปได้บ่ฮู้ ก็ไปต๋ามก๋าลเวลามัน ก๋านงานมันนัก โรงงานอุตสาหกรรม หนุ่มสาวก็ไปเยียะก๋านกั๋น ละอ่อนก็ไปโฮงเฮียน คนเฒ่าคนแก่ก็ขี้คร้านไปวัด อู้ ไปหยังวัดวัด ก้ายเนาะ ยิ่งหมู่เป๋นน้อยเป๋นหนานเขาว่าก้าย หมู่นี้ลืมอาชีพเป๋นนักบิน วัดเลี้ยงเขามาจ๋นใหญ่นะ เขายังลืมอยู่นะ ก็ย้อนว่าก้ายนะ เถิงออกมานะ อย่างอื่นไปแต่ตึงไปลูเนี่ย แต่บางคนเปิ้นบ่ละบ่ทิ้งเน่อน้อยหนานะ ตี้ฟังนี่นะดี แต่ทีนี้ก็มีญาติโยมก็ถามว่า เฮาไปได้ก่อ อยู่บ้านถือศีลได้ก่ะ อย่างแม่ออกป้อออกตี้ฟังเนี่ย เปิ้นก็อยู่บ้าน เปิ้นก็หื้อตานตลอดละ รักษาศีล ไหว้พระสวดมนต์ เจริญสมาธิภาวนาอยู่ตลอดก็ได้ แต่ตี้หื้อไปนั้นบ่ใจ้หยังอะ โยมตังหลาย อย่างน้อยมันเป๋นก๋านร่วมจิตร่วมใจ๋กั๋นนะ เพื่อเป๋นก๋านฮักษาประเพณีวัฒนธรรมอันดีอันงามไว้ แล้วจะเป๋นแบบเป๋นอย่าง สมัยเดียวเป๋นไอดอล คือลูกเต้าหลานเหลนตวย แล้วมันก็แปลกนะ ป้อแม่บางครอบครัวนี่ปาลูกปาเต้าปาหลานเหลนไปวัด ตั้งแต่เป๋นละอ่อนนักเรียนอนุบาลจ๋นจบจ๋นได้ทำงาน ถ้าตรงวันเสาร์วันอาทิตย์วันหยุด ปาตึงลูกตึงหลานปากั๋นไปไหว้พระสวดมนต์ใส่บาตรหยาดปก ใส่ขันแก้วตังสามกา ฟังตุ๊เจ้าเตสน์เณรเตสน์กา แล้วละอ่อนหมู่นี้ใหญ่มา ป้อแม่มันต๋ายก็มันนะ ก็สืบสืบสืบกั๋นไป เพราะมันฟังมาแต่น้อย มันฟังมาแต่น้อยญาติโยม มันมีลูกมีเต้าก็ปาลูกเต้าไปแถม เนี่ยมันเป๋นจานี้อะนะ แต่เดี๋ยวนี้ลูกเต้ามันมัวเล่นเกมอยู่บ้าน มัวเล่นเกมอยู่บ้าน ฮ้องหมู่กี่ตั้งกี่กำมันตึงบ่สะนื่น เข้าไปก็ไปคนเดียวกับเปิ้น เดินมาไปเปิ้นจะอยู่บ้าน ดู ลูกใผมัว หลานใผมัว ว่าอย่างอี้ แต่ฉะนั้นญาติโยมดีใจ๋ตี้ครอบครัวบางครอบครัวปาลูกปาเต้าไปกิ๋นไปตาน หลายครอบครัวโลดปาลูกหลานเหลนไปเถิงวัดหนองตองนะ ได้อู้ได้จ๋าได้สนทนากั๋นเรื่องของธรรมะ อย่างน้อยก็เตสน์เตสนาธรรมนอกธรรมาสน์ ญาติโยมได้ฟังกั๋น แต่ว่าวันซืนนี้ก็เจอปัญหาแหละ คือญาติโยมนี่เปิ้นเป๋นนักสังเกตดีมาก เปิ้นว่าเวลาไปในงานศพ มักจะได้ยินตุ๊เจ้าเปิ้นสวดกั๋น แล้วก็มักจะเขียนไว้บนกระดานว่า พระสงฆ์สวดธรรมนิยามสูตร บางตี้ก็เขียนว่าสวดมาติกา บางตี้ก็บอกว่าสวดเจ็ดกัมภีร์นะ ญาติโยมตังหลาย สิ่งเหล่านี้มันก็เลยเป๋นปัญหากั๋น เพราะว่า เอาบ่ได้อู้ได้จ๋ากั๋นหื้อแจ่มแจ้ง เฮาก็ได้กะสวดกั๋นนะตลอดเวลานะ มันบ่ได้บอกว่าบทสวดเนี่ยมันมีความหมายเป๋นจาใด อย่างสวดธรรมนิยามเนี่ย ในงานศพตุ๊เจ้าก็ดี หยังก็ดี เกือบทุกตี้จะมีก๋านสวดธรรมนิยาม วันตี้ประชุมเพลิงกา พระราชทานเพลิงศพกา ศพคนบ้านเองบ่ค่อยมี ก็จะมีแต่ธรรมสังกินีสวดกั๋น หรือบ่อั้นสวดเมื่อคืนก็อภิธรรมเจ็ดกัมภีร์ ญาติโยมตังหลาย ก็เป๋นภาษาบาลี ฟังก็ฟังกั๋นไปอะนะ อย่างธรรมนิยามนี่ญาติโยม หมายถึงก๋านก๋ำหนดแห่งธรรมดา ความแน่นอนก็เป๋นธรรมดา ภาวะตี้แน่นอนเป๋นเรื่องของสังขาร และเป๋นความตี้มีระเบียบแห่งเหตุผลต๋ามธรรมชาติ จึงเป๋นเรื่องกำว่าธรรมนิยามสูตร สูตรเนี้ยเป๋นธรรมดาและเป๋นสิ่งตี้แน่นอน มันแน่นอนอย่างใด เป๋นธรรมชาติอย่างใด ในบทสวดนี้จะรำพันถึงเรื่องของอนิจจัง ทุกขัง อนัตตา ได้อู้ถึงเรื่องของสังขาร สัพเพสังขาราอนิจจาติ สัพเพสังขาราทุกขัง สัพเพธัมมาอนัตตาติ สังขารทั้งปวงบ่เที่ยง นี้ก็หมายถึงเอาสภาวะแห่งสังขาร ตี้มันปรุงแต่งจากธาตุสี่ ดิน น้ำ ลม ไฟ บ่ว่าจะเป๋นสังขารตี้เคลื่อนที่ได้ก็ต๋าม เคลื่อนที่บ่ได้ก็ต๋าม ภาษาว่าอุปาทินกสังขาร และอนุปาทินกสังขาร ตี้มีจิต ตี้มีวิญญาณ และหาจิตหาวิญญาณบ่ได้ ตี้มีจิตมีวิญญาณก็อย่างหมู่เฮาเนี่ยก่ะ อย่างตุ๊เจ้าวัดหนองตอง และตุ๊เจ้าทั่วไป และอย่างญาติโยมตี้ฟังเนี่ย อย่างเอี้ย อย่างเอี้ย จ๊างม้างัวควายเป็ดไก่หมูหมามีวิญญาณหมด นี่เคลื่อนที่ด้วยตั๋วเอง จะไปเหนือใต้ตกออกก็ได้ จะอู้จะจ๋าก็ได้ อย่างตุ๊เจ้านั่งบันทึกเสียงจากธรรมะ มือนึ่งถือไมค์ ต๋าก็จ้องไปตี้ไมค์ ปากก็อู้ออกไป ใจ๋ก็นึกก็กึ๊ดเถิงธรรมะ ว่าจะเอาเรื่องหยังมาอู้มาจ๋า เคลื่อนไหว ปากก็เคลื่อนไหว มือก็เคลื่อนไหว ร่างก๋ายก็ยังเคลื่อนไหวนิดหน่อย ถ้าบ่เคลื่อนเนี่ย ทื่ออย่างนั้นเนี่ย ไปได้ใหญ่ นกมีในวัดมันก็บิน บินไปบินมา ตุ๊เจ้าพระเณรก็เตียวไปเตียวมาได้ ออกรับบิณฑบาตได้ ถนนหนตางก็ได้ยินเสียงรถวื้อๆ ว่าๆ อันนั้นเป๋นสังขารตี้มีวิญญาณ แต่ว่ามีคนขับเคลื่อนมัน คือสิ่งตี้มีวิญญาณขับเคลื่อนมัน มันเลยย้ายไปตี้ไหนก็ได้ ไปทิศไหนก็ได้ ญาติโยม อุปาทินกสังขาร สังขารตี้มีวิญญาณและก็เคลื่อนไหวได้ตนเอง อนุปาทินกสังขาร ตี้มันมีวิญญาณ ต้นไม้กา ภูเขาเหล่ากากา โต๊ะตั่งม้านั่งกา โซฟากา หยังกา ตี้มีอยู่ในบ้านในจองของญาติของโยม แม้แต่สิ่งของตี้โยมเอามาก๊ามาขาย มันจะเคลื่อนย้ายได้ต้องอาศัยตี้มีวิญญาณเป๋นผู้เคลื่อนย้าย ร้านก๊าของโยมอะ จะย้ายของนั้นไปไว้หั้น จะยกของนี้ไว้นี้ ลูกก๊ามาซื้อก็ยกหื้อเขา เขาก็เอาไป เคลื่อนจากร้านของโยมไปอยู่บ้านเขา หรือลูกก๊าของโยมเปิ้น ตุ๊เจ้าหนองตองไอออกไปเพราะมันมีวิญญาณ ใผได้ยินโต๊ะไอพ่องมีลู่ เก้าอี้ไอมีบ่ โฮงไอมีบ่ ถ้ามันไอนี่ปะโธ่ ไปไปไปแล้วว่าโฮงวัดหนองตอง แต่มันแน่นะ ผีสองนางนี่มีลู่ เนาะ แต่ก่อนเมืองโฮงหลังเก่า อู้ฟังเนาะ นอนเมื่อคืนเนี่ย เปิ้นตึงอู้กั๋นละ แจ่งโฮงน่ะ เสาต้นน่ะ เป๋นไม้ผีสองนาง อาตมาก็เป๋นคนตี้บ่กั๋ว บ่ปอยึดมั่นสักเต้าใดสิ่งเหล่านี้ บ่เจื้อสักเต้าใดก็ไปนอน มันตึงลั่นผาบ ผาบ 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 เฮาก็กึ๊ดไปอย่างนึ่งว่า ตี้มันลั่นนั้นน่ะ มันคงจะคายตั๋วกา ฮัดตั๋วกา ก็บ่ฮู้เนาะ เอามาสังเกตดูอย่างประตู๋หน้าต่างนี่ บางเตื้อก็ฮ้างนะ ประตู๋ห้องน้ำ ประตู๋เข้าห้อง ถ้าฝนตกกาหยังกานี่กับขนาดอะ ตะ ปิดก็ยาก ถ้าแดดออกแจ้แลมา ไม้มันแห้งเหมาะเนี่ย ญาติโยมตังหลาย มันขยาย กึ๊ดไปอย่างนั้น แต่มีมาหลายเตื้อหลายคืน ฝันหันแม่ญิงสองคนก่อน มานอนตวยนะ พุทโธ ธัมโม สังโฆ งาม ญาติโยม มานอนตวย เฮาก็ไล่บ่หื้อมานอนน่ะ ไป มึงเป๋นแม่ญิงมานอนตวยกู อย่างกูเป๋นตุ๊เจ้า มันก็หายวับไป ห้ามเจื้อนะ ฟังหูไว้หู เอ๊ะ มันจะแต๊บ่แต๊ ไปอู้หื้อคนเฒ่าคนแก่ฟังว่า เสาต้นมุมนะ มันเป๋นเสาผีสองนางอย่า คือต้นไม้ต้นนั้นน่ะ มันเป๋นสองต้น ขึ้นมา มันแบ่งเป๋นสองลำ ลำเก๊ามามีต้นเดียวอะ โอ้ แต่ว่า แล้วก็มันอยู่ตวยกั๋นสองต้น อาตมาก็ไปผ่อ โอ้ มียันต์ติดตี้เสาหั้น มีเหล็กโกนจดตวย ก็ถามเขาว่า อันนี้ใผเนี่ย สมัยครูบา ครูบาคำตัน บ่ใจ้เฮานะ เปิ้นเอายันต์เอาหยังเนี่ย เอาเหล็กโกนจด โห แล้วมันไปไหนกา ก็บ่ฮู้นะ แล้วตุ๊หันกา เฮาก็ไปบอกแหละ ถ้ามึงบ่หนีนะ กูจะเยี่ยวหดมึงบ่าเดี่ยวเนี่ย ปัสสาวะเน่อมึงเฮ้ย ไอ้นะ ญาติโยมตังหลาย โดยความตี้เรียกว่า กึ๊ดไปอย่างเลย เยี่ยวสะมันสองเตื้อสามเตื้อ หายแซ็บ หายแซ็บหายสอย มันตึงมีเสียงดังควบควบคาบคาบเนี่ย มีเสียงลั่นอย่างเงี้ย เหล็กโกนเขาก็เอาออก แผงตองยันต์เขาก็เอาออกเหีย เรียบร้อยแล้วก็น้ำฮ้อนเขาลวก บ่ลวกบ่ได้มันเหม็นกลิ่น ฟังแล้วน่าใค่หัวได้ นี่เรื่องจริงนะ เนี่ยจริงนะ แต่ว่ามันจะมีแต้มแต๊เฮาบ่ฮู้ แต่เฮาทำจริงๆ อะนะ ญาติโยมตังหลาย เตโฮงหลังนั้นมาแป๋งโฮงหลังนี้ โอ้ สืบๆ กั๋นมาสองหลังสามหลังแล้วนะ ไม้มันก็เอามาแป๋งเสา มันเหมาะ มันเป๋นไม้สัก เอามาเต่าแป๋งเสาใส่ตังหน้าโฮงนะ ตุ๊เจ้าเณรนอนเฝ้าห้องพระเจ้า เฮาก็นอนห้องเฮา ในอู้ แต่ห้ามเจื้อนะ ห้ามเจื้อ สิ่งนี้ไร้สาระ แต่ฟังหูไว้หู บ่เจื้อห้ามลบหลู่ ตุ๊เจ้านอนในห้องสะดุ้งตื่นมา โห อะหยังยืนสั่งหลังอยู่บนหัว ใส่ชุดขาวเป๋นแม่ญิงเนี่ย โต้ ตุ๊กับเณรสะดุ้งตื่นมา เขาตึงบ่หลับละ ไปฮ้องเฮาละ มีเตื้อแม่กาดเขาไปกาดจากวันออกไปวันตก จากบวกคกไปกาดต้นโจ้ ตี 2 ป๋าย ตี 3 เนาะ เขาก็ไปอะกะ ไปหันสองคนนี่ยืนเฝ้าประตู๋ขึ้นได ปิ๊กมาเขาก็มาถามว่า ตุ๊หลวง ใผมานอนวัด จ้างใผมาเฝ้าประตู๋ขึ้นไดเป๋นยามหั้น ฮะ กี่คน สอง นุ่งชุดขาวอย่างเตวดาเนี่ย เฮาว่า หมู่นี้เจอละ แม่นนะ ตึงวันตึงวันนี้ก็แผ่เมตต๋าหื้อเขา เฮาฮักเขา เขาก็ฮักเฮาเน่อ เฮานับเขา เขาก็นับเฮาเน่อ เฮาไปรังแกเขา เขาก็ตึงบ่เยียะหยัง ตึงวันเนี่ยญาติโยมตังหลาย ถ้าใค่หลับใค่นอนเนี่ยนะ วันใดตี้บ่ได้บอกหยังหื้อเขาเนี่ยนะ ไปนอนในเตียง ก็เดี๋ยวเสียงมาต่อยประตู๋ละ เตียวนะ ควับแก็บ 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 ต่อยประตู๋ ปก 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 เฮาก็ออกจากห้องมาเปิดประตู๋ เออ กูจะหลับละ สูไปพักผ่อนเหีย นอนหลับละ กำนัน ตึงมีเสียงหยัง ห้ามเจื้อนะ ห้ามเจื้อ ห้ามเจื้อ สิ่งเหล่านี้ญาติโยมตังหลาย ถ้าเฮานับเขา เขาก็นับเฮา มันคงจะเป๋นเทพ เป๋นเตวดาเนาะ อย่างใดก็ต๋ามญาติโยม สิ่งเหล่านี้ก็ขอฝากไว้ แต่ว่าทุกสิ่งทุกอย่างเนี่ย สังขารธรรมเนี่ย ทั้งเคลื่อนตี้ได้ด้วยตนเอง ก็มนุษย์กับสัตว์กา เพราะมันมีวิญญาณ ตี้เคลื่อนตี้ด้วยตนเองบ่ได้ โต๊ะตั่งม้านั่งเก้าอี้ ต้นไม้ต้นตอก อย่างทุกสิ่งทุกอย่าง หินกาอย่างดินนี้ ต้องใจ๊คนใจ๊มนุษย์เคลื่อนตี้ เหมือนรถยนต์เคลื่อนตี้คนเดียวบ่ได้ มันต้องใจ๊ของตี้มันทำหื้อเคลื่อนตี้ได้ อย่างรถวิ่งไปวิ่งมาก็คนมันขับ มันมีน้ำมูกน้ำมัน มีธาตุสี่ลูเนาะ ไปเติมหื้อมันเนี่ย ก๋านเผาไหม้มันอย่างอั้นอย่างอี้มันก็ดีอะ อากาศก็มี อย่างก็มี มันก็เคลื่อนตี้ได้ โดยตี้มนุษย์ทำมันเคลื่อนตี้ได้ อันนี้คือสังขาร และสังขารเหล่านี้เป๋นอนิจจัง บ่เตี้ยงแต๊แน่นอน มันบ่เตี้ยงแต๊แน่นอนอย่างใดญาติโยม มันก็ทำหื้อเป๋นไปต๋ามลักษณะของนิจจัง เมื่อมีเกิดมันก็มีแก่ เมื่อมีแก่มันก็มีเจ็บ เหมือนตุ๊เจ้าน้องต้องเวลาบ่าเดี่ยวนี้ ปวดหัวเข่างุบงุบ เจ็บเผียวแอว เจ็บเผียวแข้ง เจ็บเผียวขา นั่งเมินเนินนา ตี๋นก็สำมาเป๋นเหน็ด เออ หนีบ่ป๊น ญาติโยมตี้นั่งฟังตุ๊เจ้า เจ็บแอว ใค่หลับใค่นอน หาวอยู่หั้นนะ เป๋นตุ๊กข์กับมัน ก็เพราะมันเป๋นสังขารน่ะ มันมีก๋านเปลี่ยนแปลงอะ มันบ่คงทนอยู่ได้หรอกโยม บ่ได้มุ่งหมายเถิงอะหยังทุกสิ่งทุกอย่าง เกิดแล้วในตี้สุดมันก็ดับ มันอยู่ได้เพียงชั่วขณะ ชั่วขณะ แม้แต่จีวิตเฮาก็ชั่วขณะ มันบ่ยั่งยืนมั่นคงอยู่ได้ จะเป๋นวัตถุสิ่งของ จะเป๋นดิน จะเป๋นต้นไม้ จะเป๋นอะหยังก็จ้างเต๊อะ ทั้งตี้เคลื่อนตี้ได้ เคลื่อนตี้บ่ได้ ทั้งมีวิญญาณ มีวิญญาณ สัตว์ทุกชนิดมันก็ต้องต๋าย คนก็ต้องต๋าย ต้นไม้มันก็ผุพัง ดินมันก็มีก๋านเปลี่ยนแปลง ทุกสิ่งทุกอย่างเนี่ย โยมโต๊ะตั่งม้านั่ง โทรทัศน์หรือทีวี หรือเครื่องเฟอร์นิเจอร์ต่างๆ ในบ้านโยม มันก็มีก๋านเคลื่อนที่เปลี่ยนแปลง ผ้าตี้เฮาสวมหัวใส่ใหม่ๆ ซื้อมาก็ว่าผ้าใหม่ 2-3 วันก็เก่าไปเก่าไป ในตี้สุดก็ฉีกขาดไป มันตกอยู่ในลักษณะตี้ว่าเป๋นอนิจจัง คือบ่เตี้ยงแต๊แน่นอน บ่คงทนอยู่กับตี้ เนี่ยเป๋นธรรมนิยาม เป๋นธรรมดาแต๊ๆ เป๋นธรรมดาแต๊ๆ สัพเพสังขารา ตุกขัง มีความตุ๊กข์ มันทนได้ยากญาติโยม เพราะมันจะอยู่อย่างเดิมบ่ได้ โยมลองสำรวจดูตั๋วเองเหมือนเดิมก่อ บ่เหมือน ตุ๊เจ้าหนองตองก็เหมือนเดิม เกิดมาใหม่ๆ ก็เป๋นละอ่อนน้อย เป๋นเด็กชาย เข้ามาบวชก็เป๋นสามเณร อายุ 20 ปี๋ก็เป๋นตุ๊เจ้า เปลี่ยนแปลงไป ผิวพรรณวรรณะ ใบหน้าใบต๋า มันเปลี่ยนแปลงหมด มันบ่คงทนอยู่ได้หรอกญาติโยม เป๋นตุ๊กข์อยู่กับมันอยู่ตลอดเวลา แล้วเฮาบ่สามารถจะไปหยุดก๋านเปลี่ยนแปลงตี้มันเป๋นอนิจจังได้ เมื่อเฮาบ่สามารถหยุดมันได้ มันก็เป๋นตุ๊กข์ ความบ่คงทนอยู่ในสภาพเดิมของคนนั่นน่ะ ญาติโยมตังหลาย แต่ว่าบ่ได้หมายเถิงตุ๊กขเวทนา คือความฮู้สึกว่ามันเป๋นตุ๊กข์ ลุกก็โอย นั่งก็โอย เตียวไปเตียวมา ปวดแข้งปวดขา ปวดใบ้ปวดง่า โอย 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 กิ๋นหยังต๋ำใส่เขี้ยว เขี้ยวมันเจ็บ เหงือกมันป่อง โอ้ย เจ็บ ญาติโยมตังหลาย ปายบ่ปอตุ๊กข์ตังนอกมาผสมผสาน ตุ๊กข์ตังในตวย มีสตางค์ก็เป๋นตุ๊กข์ มีก็เป๋นตุ๊กข์ มีทองก็เป๋นตุ๊กข์ มีทองก็เป๋นตุ๊กข์ โอ้ มันเป๋นตุ๊กขังตังนั้น ตุ๊กข์กับลูกกับเต้า ตุ๊กข์กับผัวกับเมีย ตุ๊กข์กับปี้กับน้อง ตุ๊กข์กับข้าวกับของเงินทองเนินนา ตุ๊กข์กับสังขาราตี้มันบ่มั่นบ่เตี้ยงเนินลอ มันเป๋นตุ๊กข์ มันบ่คงตี้ บางคนนี่หนังเหี่ยวยานไปก็ไปเซาะอะหยังมาดึงมันเนาะ ดึงแล้วนะ มันดึงเป๋นของจริง มันก็ดึงบ่ใจ้ของจริง ใบหน้าใบต๋าแก่นต๋าหูดัง จะแป๋งอย่างใดก็จ้างเต๊อะ มันจะเปลี่ยนแปลงใดก็จ้างเต๊อะ แต่มันตึงเปลี่ยนแปลง เมินเข้า เมินเข้า มันก็กลับไปอยู่ในสภาพเก่าของมัน โอ้ เป๋นตุ๊กข์กับมัน บ่อาบน้ำก็เหม็นตึ๊เหม็นตึงหื้อเหมาะได้ ป้อออกแม่ออกญาติโยมตังหลายเนี่ย ตุ๊กขัง อนัตตา ธรรมตังหลายตังปวงเป๋นอนัตตา เพราะใดญาติโยม เพราะธรรมนั้นมันบ่ใจ้สังขาร มันเป๋นอนัตตา เป๋นสภาพว่างเปล่า หาเจ้าหาของบ่ได้ ทุกสิ่งในร่างก๋ายเฮาเนี่ย ตี้สมมุติว่าเป๋นตั๋วเป๋นต๋นเป๋นคน มันก็เป๋นเพียงแต่สมมุติ เมื่อมันสมมุติมันจะเป๋นอัตตาเป๋นไปบ่ได้ ต้องเป๋นอนัตตา ไม่ใช่ตั๋วต๋น เฮาจะไปจี๊ตรงนั้นตรงนี้ว่าอันนี้เป๋นตั๋ว แขนอันนี้เป๋นตั๋ว ขานี้เป๋นตั๋ว ต๋าเป๋นตั๋ว หูดังเป๋นตั๋ว ปากเป๋นตั๋ว อิ ไหล่เป๋นตั๋ว บ่าเป๋นตั๋ว ต้นแขนเป๋นตั๋ว นิ้วมือเป๋นตั๋ว ฝ่าเท้าเป๋นตั๋ว นิ้วตี๋นเป๋นตั๋ว หัวเข่าเป๋นตั๋ว สะดือเป๋นตั๋ว อันนั้นอันนี้เป๋นตั๋วอิ มันบ่ใจ้ตังนั้น มันก็แบ่งเป๋นอวัยวะต่างๆ ในสภาวะร่างก๋าย ฉะนั้นเมื่อมันบ่ใจ้อัตตา บ่ใจ้ตั๋วต๋นเนี่ย ญาติโยม มันก็บังคับบ่ได้นะ อย่างเวลาเนี้ย ตุ๊เจ้าหนองตองไอเนาะ ห้ามมึงไอนะ มันก็ห้ามมันบ่ได้ จะไปปวดแข้ง จะไปปวดขาเน่อ มันก็ปวด เนื้อหนังมังสังกูจะไปเหี่ยวย่นเน่อ มันก็เหี่ยวย่น เพราะมันใจ้ตั๋วมึงเนี่ย นี่มันของกูอะ เนี่ย ต๋ากูจะไปมัวไปฟาง ก็กูจะมัวฟาง มันใจ้ต๋ามึงเนี่ย ผมบนหัวกูจะไปขาวจะไปหงอกเน่อ บ่ใจ้ผมมึง อย่างบ่ได้นี่มันผมกู เอาละ มันบ่ใจ้ของเฮา เฮาก็เลยบังคับมันบ่ได้ ศรัทธาญาติโยม ทุกสิ่งทุกอย่างนี้บังคับบ่ได้ เพราะมันเป๋นอนิจจัง ทุกขัง อนัตตา บ่ใจ้ตั๋ว บ่ใจ้ต๋น เป๋นเพียงแต่สมมุติขึ้นมาว่าเป๋นนั้นเป๋นนี้ เก้าอี้กู โต๊ะกู ผ้ากู ม่วงกู ลำไยกู ส้มโอกู อี้ บ่เมินบ่นานก็บ่กูกับมึงมันต้องจากกั๋นไป เพราะเหตุใดศรัทธาญาติโยม เพราะมันบ่ใจ้ตั๋วต๋น มันบ่เป๋นอัตตา บ่ใจ้ของเฮา ฉะนั้นมันเป๋นธรรมนิยาม มันเป๋นเรื่องของธรรมดา เป๋นของแน่นอนแล้วก็เป๋นธรรมดา เป๋นของแน่นอนของสังขาร เป๋นระเบียบ เป๋นกฎ เป๋นผลตี้แน่นอน ตี้มันต้องเกิดอย่างนั้น เนี่ย ญาติโยมบางครั้งบางคราว เฮาก็ไปฟังพระสงฆ์องค์เจ้าเปิ้นสวดกั๋น มันก็เป๋นภาษาบาลี สัพเพ สังขารา อนิจจาติ ยะถา ปัญญายะ ปัสสติ อัฏฐา นิพพินทะโต ว่ากั๋นไป สวดกั๋นไป โยมก็ยกมือไหว้ บางครั้งก็ฟัง บางครั้งก็บ่ฟัง อู้กั๋นเนี่ยก็มี เดือดกั๋นก็มี สะปะสะเปด ถามว่าได้บุญก็ได้ แต่อานิสงส์ตั๋วปัญญาบ่ค่อยได้ ฉะนั้นสิ่งเหล่านี้ฝากไว้ ฝากไว้กับญาติกับโยม ลองนำไปคิดพิจารณาดูดีๆ เอาละ วันนี้อู้จ๋าไปมาเวลาปอสมควร อ้าว ญาติโยม ปิดประตูบ้านให้เรียบร้อยนะ แน่นๆ เนอะ แน่นๆ เข้าไปในบ้านในหอในเฮือน ปิดประตูบ้านประตูเฮือน ปิดหน้าต่าง ดับฟืนดับไฟเน่อ สิ่งตี้โยมบ่ใจ๊ ถ้าเป๋นเต๋าไฟนี่จ๋ำเป๋นน่ะนะ เก็บของมีค่าไว้เป๋นตี้เป๋นแอ่งเป๋นโหน ของอันใดตี้ญาติโยมจะใจ๊วันพรุ่งนี้ ผ่อหันได้ง่ายๆ กั๋นลืม กั๋นลืม อาบน้ำอาบท่า ใส่ผ้าใส่ครัวเหีย ชุดใดตี้ญาติโยมชอบก็ใส่ชุดนั้น จะไปหื้อจิตใจ๋มันติดขัดติดข้อง ลืมเอาผืนนั้นมาใส่ ดีเตียวสิ้นผืนนั้น เสื้อผืนนั้น จะปะแป้งก็ปะเหียเต๊อะเน่อ มันบ่ต้องไปอวดใผละ บ่ปะได้ก็ดี กิ๋นข้าวก็กิ๋น ล้างหน้าแปรงฟันเหีย ตะกี้ว่าข้ามไป อิ่มหนำสำราญ ใส่น้ำใส่หยัง ดื่มน้ำ เอาเข้าห้องพระ มีห้องพระก็ห้องนอน ไหว้พระสวดมนต์เน่อ ไหว้พระห้าครั้ง พระพุทธเจ้านึ่งครั้ง พระธรรมนึ่งครั้ง พระสงฆ์นึ่งครั้ง ไหว้คุณปิตามารดานึ่งครั้ง คือไหว้คุณป้อคุณแม่ ผู้หื้อกำเนิด ผู้หื้อชีวิต แล้วก็ไหว้ครูบาอาจ๋ารย์ตี้ถ่ายทอดศิลปะวิชาหื้อเฮานึ่งครั้ง ตลอดอุปัชฌายะ ผู้มีพระคุณบุญคุณตังหลาย ว่าศรัทธาญาติโยม ว่าตุ๊เจ้าพระสงฆ์องค์เณร นึกเถิงบุญศีลบุญธรรม บุญกิ๋นบุญตาน ไหว้พระสวดมนต์แล้ว นั่งสมาธิ ทำจิตใจ๋ตั้งมั่นปอสมควร บ่ต้องเอาเมิน แล้วก็แผ่เมตต๋าหื้อแก่บรรพบุรุษ ปู่ย่าต๋ายาย ป้อแม่ญาติวงศาปี้น้อง เปื้อนพ้องมิตรแก้วสหายคำ สรรพสัตว์ตังหลาย ทั้งมีเท้าบ่มีเท้า สองเท้า สี่เท้า และหลายเท้า มีปีกบ่มีปีก สัตว์บก สัตว์น้ำ สัตว์บินบนหนอากาศ แผ่เมตต๋าหื้อเหล่าเตบุตรเตมดา เทพาอารักษ์ เจ้าตี้เจ้าตาง แผ่เมตต๋าหื้อแก่สรรพสัตว์ตังหลาย เจ้ากรรมนายเวรตังหลาย ตลอดแผ่เมตต๋าตั๋วเองว่า ขอบุญกุศลจงบังเกิดมีแก่ข้าพเจ้า อันเกิดจากก๋านฮักษาศีลกิ๋นตาน ฟังตุ๊เจ้าหนองตองเตสน์ เจริญเมตตาภาวนา อันว่าความตุ๊กข์ ความยาก อดกลั้นอยาก จุ่งอย่าได้เกิดมีแก่ข้าพเจ้า ขอข้าพเจ้าเกิดมาจาติไหนจาติใด ได้ปบได้ปะพระศรีอริยะเมตไตร ทบทวนดูศีลห้าข้อ ปาณาบ่ฆ่า บ่เบียดเบียน อทินนาบ่ลัก บ่โลภ บ่โกงของใผ กาเมบ่ประพฤติผิดในกาม ในผัวในเมีย หญิงอื่นจายอื่น มุสาบ่จุบ่ล่าย บ่ดุบ่ด่า บ่ติฉินนินทา บ่อู้จ๋าตี้สิ่งไร้สาระ สุราบ่ดื่มสุราเมรัย ของมึนเมายาเสพติด ฝิ่นกัญชา เฮโรอีน ยาบ้ายาม้า สีเลนะสุคะติงยันติ คนจะมีความสุขได้ก็เพราะศีล สีเลนะโภคสัมปทา คนจะมีโภคทรัพย์สมบัติ มนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ เกิดได้ก็เพราะศีล สีเลนะนิพพุติงยันติ คนจะเถิงนิพพานได้ก็เพราะศีล โอ้ วันนี้ศีลห้าบริสุทธิ์ผ่องใส บ่ผิดบ่พลาด ขอญาติโยมหลับจงเป็นสุข ตื่นมาก็เป็นสุข หน้าตาเบิกบาน จิตใจ๋แจ่มชื่น อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่อังคารหน้า เจริญพร